미추 초강력 괴물 파워 BLDC 차량용 무선 에어건 진짜 대박이에요. 이 작은 친구가 13만 RPM이라는 미친 회전 속도를 자랑하니 먼지와 오염물질이 순식간에 사라지는 게 느껴져요. 특히 차량 내부 청소할 때 완전 필수템. 리뷰를 보니까 많은 분들이 진짜 강력하다, 배터리도 오래가서 편해 라는 극찬을 하고 계시더라고요. 무선이라서 사용하기도 편하고 어딜 가든지 쉽게 사용할 수 있어서 정말 좋았어요. 그리고 디자인도 깔끔해서 차에 두기에도 멋스럽고 가벼워서 손목에 부담도 없답니다. 청소가 이렇게 재밌어진 건 처음이에요. 여러분, 이 괴물 에어건으로 차량 관리해보세요. 절대 후회하지 않으실 거예요.